บ่สามารถตี้จะดำเนินรายก๋านได้ บ่สะดวก เพราะว่าเดินทางไปต่างจังหวัด เจ๊านี้ก็จะได้นิมนต์ท่านพระครูชลทานพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ได้มาอู้จ๋าปบปะศรัทธาญาติโยม เปื้อตี้ว่าท่านพระครูจะได้อู้ได้จ๋าอนุโมทนา กับกิจกรรมก๋านงานตี้ผ่านไปตะวา ต๋อนนี้สัญญาณท่านพระครูพร้อมแล้ว ก็ขออนุญาตได้นิมนต์ท่านพระครูชลทานพิทักษ์ ได้อู้ได้จ๋าได้หื้อธรรมะกับศรัทธาญาติโยม ตลอดจ๋นเถิงได้อู้จ๋าบอกกล่าวงานตี้ผ่านไปเมื่อตะวา ซึ่งเป๋นงานหล่อเตียนพรรษา งานหล่อเตียน สัญญาณท่านพระครูพร้อม นิมนต์ครับ ตลอดจ๋นเถิงได้อู้จ๋า ขอแตบไต้ไหว้สา ในปุญญาปารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกาตังหลาย ตี้เปิดเครื่องฮับฟังอยู่ยังบ้านยังจอง เจ๊านี้ปะกั๋นในรายก๋านช่วงเวลาเสียงธรรมแสงอรุณ ซึ่งเป๋นช่วงพิเศษตี้ต้านผู้อำนวยก๋านสถานีได้แจ้งไปตะกี้ โดยว่าตะวาศรัทธาเฮาต้านตังหลาย แล้วก็พระเจ้าพระสงฆ์ พระนักจัดรายก๋าน แล้วก็ศรัทธาคลื่นสีขาว เปื้อชาวประชา ได้ปากั๋นมาจัดกิจกรรม ซึ่งเฮาต้านตังหลายได้ร่วมกั๋นจัดขึ้นกู้ปี๋กู้ปี๋ จ๋นเป๋นประเพณีมาโดยตลอด ตะวานี่ก็จัดกั๋นไปเป๋นปี๋ตี้ 18 เป๋นปี๋ตี้ 18 ก็ได้ฮู้ได้หันก๋านเปลี่ยนแปลงของก๋าลเวลา ก๋านเปลี่ยนแปลงของสรรพสิ่งตังหลาย จากก๋านตี้ไปสัมผัสกิจกรรมก๋านจัดประเพณีหล่อเตียนวสา ปี๋นี้เป๋นปี๋ตี้สาม ได้หันพลังศรัทธาของปี้น้องเฮาเจ้าข้าตังหลาย ปี๋ก่อน 66 2566 เฮาต้านตังหลายจัดตี้โฮงเฮียนบ้านทุ่งโป่ง อันนั้นก็กึ๊ดว่าคนนักแล้ว พอปี๋ 67 ปี๋ตี้ผ่านมานี่ ไปจัดตี้วัดดอยจอมผ่อ โอ้ ปรากฏว่าคนซ้ำนักเหลือเก่า ตะวานี่จัดตี้วัดนี่ วัดแม่ฮ่องไคร้ คนก็หลั่งไหลกั๋นมา เป๋นประวัติก๋ารณ์ของวัดของหมู่บ้าน งานใหญ่ๆ ตี้เกยจัดมา เช่น งานทำบุญฉลองสิ่งก่อสร้าง งานทำบุญฉลองสมณศักดิ์ งานอื่นๆ ตี้จัดขึ้น ก็กึ๊ดว่าคนนี่ ต๋ามทะลัดทัดใก้นี่คนจะนักกว่าตี้อื่น แต่ว่าคนใดมาหันก็ ความกึ๊ดตี้เกยว่า เอ คนนักในงานก่อนๆ นั้นน่ะ ปรากฏว่า ตะวานี่นัก เหลือทุกงานตี้ผ่านมาตี้เกยจัด บ่ว่าจะเป๋นงานมงคล งานอวมงคล สะปะงานตี้เกยจัดมาเนี่ย คนยังบ่เต้าตะวา ตะวานี้บ่มีตี้อยู่ตี้เจา เฮาต้านตังหลายต้องอยู่เต๋มปื๊นฮ่มไม้จายคา คันใดมีไหนก็ปากั๋นไปนั่งตี้หั้นปะตกปะเตี้ยง คนนี้จากก๋านวิเคราะห์ด้วยตนเองแล้วก็หื้อละอ่อน ลองไล่นับผ่อ ต๋อนเปิ้นทำพิธี ถ้าบ่ทำพิธีเนี่ย มันคนบ่ดี นับยาก ก็เลยแบ่งละอ่อนออกเป๋นสามกลุ่ม ว่าคนนี้หื้อไปตังโฮงทาน เอาตั้งแต่หัวไปจ๋นเถิงหาง ว่ามันมีประมาณสักกี่คน คนนี้เอาตังลุ่มศาลา คนนี้เอาบนศาลา แถมคนลองเอาแถมจุดนึ่ง มาตังโฮงครัว มาตังอย่างนี้ แถมคนลองไปตังนอกวัด ป้อก๊าแม่ขาย รถลา รถมันบ่มีตี้จอด ตะวาจะไปจอดสนามกีฬาก็ไก๋เกินกว่าตี้คนเฒ่าแก่จะเตียวปิ๊กมา ก็เลยจอดเต๋มข้างตาง ดีแต่ว่าได้ขออนุเคราะห์โฮงโม่หินเปิ้นประกาศหื้อรถเว้น บ่ใจ้หื้อเปิ้นหยุดนะ ขอรถเว้นไปตางอื่น เต้าตี้จะไปได้ ปกตินั้นเส้นตางข้างวัดเนี่ย ต้านปี้น้องศรัทธาตังหลาย จะมีรถบรรทุกหิน หินสะปะหิน หินฝุ่น หิน 38 หิน 34 หินนิ้ว หินลิบแลบ ขนออกไปทำก๋านก่อสร้าง วันๆ นึ่งนี่ ถ้าต้านตังหลายมานั่งนับนี่บ่แป๊ มันนัก ตั้งแต่เจ๊า ตี 3 ตี 4 บางเตื้อก็มาละ รถมารอเปื้อจะเอาหินไปจากโรงโม่ ต่อมาก็ขอกั๋นว่าคนเฒ่าแก่บ่ได้หลับดี ทำหื้อเปิ้นตื่นเจ๊า ก็ไล่เวลาหากั๋นว่า ถ้าบ่เถิงเข้า 9 โมงเตื้อ ขอบ่ถ้าเข้ามาเตื้อ บ่ถ้าเข้าในเขตหมู่บ้านมาเตื้อ ก็จ๋นเถิงเวลา 6 โมงเนี่ย เถิงจะเข้ามาได้ และ 10 โมงก็ เมื่อคืนก็ขอหื้อหยุดเดินกั๋น ก็เป๋นตี้ไปตี้มา เวลามีก๋านมีงานก็จะขอกั๋น จะเอี้ยะ เว้นหนตางไปตางอื่น เวลามีก๋านมีงาน แต่ในเดือนเดียวกั๋นเนี่ย ในเดือนมิถุนาเนี่ย ผ่านไปแล้วหนึ่งครั้งละตี้ขอกั๋น วันพูกวันฮือนี่จะได้ขอเปิ้นหยุด เพราะวันตี้ 25 มิถุนาเนี่ย วันปุ๊ดตี้ 25 มิถุนานี่ จะมีงานประเพณีสรงน้ำพระธาตุตี้วัดนี่ ก็เป๋นประเพณีเดือน 9 ดับ จะมีประเพณีสรงน้ำพระธาตุทุกปี๋ อู้เถิงตะวา ประมาณคนแล้ว โดยตี้หื้อละอ่อนไปผ่อไปกอยเนี่ย ประมาณ 3,000 กว่าคน ก็ในระยะ 3 ปี๋ตี้ผ่านมาเนี่ย ก๋านจัดกิจกรรมเนี่ย เป๋นว่าครั้งนี้เป๋นคนนักตี้สุด แต่ถ้าหลายต้านตี้บ่ได้มาตั้งใจ๋แล้ว ด้วยเหตุผลหลายประก๋าน บ่ว่าจะเป๋นสังขาร บ่ว่าจะเป๋นพาหนะตี้จะไปจะมานี่ ก็ทำหื้อหลายต้านบ่ได้มีโอกาสมา ถ้าต้านตังหลายหมู่นี้มีโอกาสมาก็คนซ้ำจะนักกว่าเก่า นักกว่านี้แถม มันด้วยเหตุผลหลายประก๋าน ตี้ ทำหื้อบ่ได้มา เพราะบริบทของแต่ละท่าน แต่ละพื้นที่มันแตกต่างกั๋นไปต๋ามภูมิสังคม อันนี้ก็หมายความว่า มันบ่เหมือนกั๋น บางตี้นี่มีคนเกาะกุ๋มลุมลา ปากั๋นมา บางตี้นี่บ่มีใผจักใผจูง มาโดยตั๋วเก่า หลายท่านมาออกบ้านมาเจ๊า มาเถิงนี่ก็จัดเจ๊า อาตมาภาพกับผู้ดำเนินก๋าน ปากั๋นจัดเกียมเตรียมดา ข้าวป๋าอาหารเอาไว้ ต้มข้าวไว้อยู่ 10 ลิตร 10 ลิตร แม่ครัวถามว่า หมอกสัก 3 ลิตรนี่ก็ปอก่าหาตุ๊ลุง อาตมาก็เลยบอกว่า บ่ปอ เอา 10 ลิตรไปเลย ถ้ามันเหลือ อันนั้นบ่ใจ้ปัญหา แต่ถ้ามันวิดเนี่ยมันเป๋นปัญหา ปัญหาของหลายๆ ฝ่ายว่า เยียะจาใดหื้อมันวิด ทั้งๆ ตี้ก็อู้กั๋นแล้ว ว่าหื้อจัดข้าวป๋าอาหารเลี้ยงคาบเจ๊า ก็ไปๆ มาๆ เป๋นว่า ข้าว 10 ลิตรเนี่ยบ่ปอ บ่ปอ บ่ปอก็แม่ครัวใจ๊ละอ่อนมาบอกว่า ข้าวตี้ว่า 10 ลิตรเนี่ยมันบ่ปอ ก็เลยถามว่า แล้วข้าวหนมเส้นตี้หื้อทำนั้น มันแล้วแล้วยัง น้ำมันสุกแล้วยัง เขาก็บอกว่าสุกแล้ว ถ้าสุกแล้วก็เอานั้นมาตั้ง หมู่ม้าแม่ลูนก็จะได้กิ๋นข้าวหนมเส้น ก๋วยเตี๋ยวตี้คลื่นสีขาวเป๋นเจ้าภาพนั้น กว่าน้ำจะเดือด มันก็จะใจ๊เวลาแถมเมินอยู่ ก็จึงเอาข้าวหนมเส้นลง ตะวานี่กิ๋นกั๋นวันค่ำ ใผไปใผมาก็กิ๋นกั๋นอยู่ตลอด ก็อนุโมทนาขอบคุณหลายๆ ฝ่าย บ่ว่าจะเป๋นบ้านเปิ้นบ้านเฮา ตี้ได้เอาน้ำ ได้เอาข้าว โอ้ มาไฮ่มาฮอมกั๋น อาตมาภาพห่วงเรื่องน้ำ ห่วงเรื่องโฮงทาน ห่วงตี้สุดอะ เพราะว่าไปไหนแล้วถ้าบ่ได้กิ๋นน้ำกิ๋นข้าวเนี่ย มันบ่ม่วนใจ๋ พอมาหันแล้วจากก๋านตี้อาตมาภาพพยายามจะเตียวไปแอ่วโฮงทานสองรอบสามรอบเนี่ย ก็เพราะว่านึ่ง เปื้อหื้อต้านตังหลายได้หันหน้าหันต๋า แล้วก็ไปผ่อไปกอยกั๋น ว่าใผมาพ่อง ใผบ่มาพ่อง ใผเอาหยังมา นี่เป๋นก๋านตั๊กตายปราศรัยกั๋น แล้วก็พยายามจะไปตังต้านตังหลายนั่งเก้าอี้ บ่ว่าจะบนศาลา ลุ่มศาลา บนศาลาน่ะ ตึงชุดฮับแขก ตึงเก้าอี้ธรรมดาได้ตั้งไว้อยู่เกือบจะ 300 ตั๋ว เต๋มหมด บ่มีตี้นั่งตี้เจา ในเต็นท์ก็ตั้งเอาไว้ ปื๊นวิหาร หนทีนี่ปูสาด ละอ่อนมาบอกว่า ตุ๊ลุง คนเฒ่าบอกว่านั่งบ่ได้ ขอเอาเก้าอี้เข้าไปได้ก่อ ก็เลยบอกละอ่อนว่า ยกเข้าไปได้เลย ถ้าเปิ้นนั่งต่ำบ่ได้นี่ โดยบริบทของร่างก๋ายแต่ละท่านเนี่ย มันจะนั่งแตบบ่ใค่ได้ เอาเข้าไปเลย ก็เอาเก้าอี้เข้าไปตั้ง ในศาลาแถมก็เอาเก้าอี้เข้าไปตั้ง เมื่อตั้งเก้าอี้ตึงหมดก็เตียวไปผ่อ โห ปรากฏว่าหมู่นั่งลุ่มได้ก็นั่งลุ่ม หมู่นั่งบนได้ก็นั่งตังบน คันในวิหาร ตึงตังวันตกตังวันออกเต๋ม ในวิหารแถมก็มีเป๋นเกิ่ง ปื๊นวิหารก็มีละ ส่วนตี้เป๋นสุมาเต๊อะ คันใดมีไหนต้านตังหลายก็ไปนั่งตี้หั้นน่ะ เพราะสะดวกต่อก๋านเหยียดแข้งเหยียดขา กุฏิ ทีแรกอาตมาว่าใผก็บ่ขึ้นมาละกะหา ก็เลยหื้อละอ่อนเจ็ดไว้หั้นน่ะ เผื่อมันมีตี้นั่งเปิ้นจะมานั่ง ปรากฏว่าเต๋ม ขึ้นมาบนกุฏิครั้งนึ่งจะเอาของอะหยังสักอย่างน่ะ ขึ้นบ่ได้ ปี้น้องเต๋มหมด อันนี้แสดงหื้อหันว่าพลังศรัทธา ในพระพุทธศาสนาของเฮาต้านตังหลายเนี่ย มันยังบ่อ่อนหยอบ หมายความว่ามันยังบ่ถดถอย มันเพิ่มขึ้นจากจ๋ำนวนคนตี้ว่ามาตะกี้ จากจ๋ำนวนคน เพิ่มมาเรื่อยๆ คาดคิดเอาไว้ว่ามันน่าจะเป๋นจาอั้น อั้น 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 แล้วก็มันน่าจะนักกว่านั้นนี่นะ ปรากฏว่ามันจะเพิ่มขึ้น เพิ่มขึ้น ต๋ามพลังศรัทธา ก็อาศัยสื่อ สื่อนี้เป๋นกระบอกเสียงหื้อกิจกรรมนั้นๆ ได้ เปิ้นฮ้องว่าสัมฤทธิ์ผล สื่อนี้ทำหื้อกิจกรรมสัมฤทธิ์ผล ประกาศประชาสัมพันธ์ นั่งตี้เดียวอู้เนี่ย อย่างบ่าเดี่ยวเนี้ย ตี้อาตมาภาพนั่งอู้เนี่ย แปดจังหวัดภาคเหนือ สถานีใดพ่องตี้ลิงก์สัญญาณไป เกาะสัญญาณไปเนี่ย ก็จะได้ยินหมด ได้ยินกู้ผู้กู้คนตี้เปิดเครื่องฮับฟัง จังหวัดใด อำเภอใด หมู่บ้านใด ต๋ำบลใด ก็จะได้ยินเมื่อเปิดเครื่องฮับฟังสถานีนั้นๆ ตี้เปิ้นถ่ายทอดเสียง โดยเฉพาะเมื่อเจ๊าเนี่ย คนเฒ่าคนแก่เปิดละเอาไว้บนเติ๋นพ่อง บนหิ้งพ่อง เปิดวิทยุเอาไว้ ตั๋วเก่าก็ไปเยียะก๋าน เยียะหำตำก๋าน ตังลุ่มตังล่าง นึ่งข้าวเป่าไฟ ผ่อกอยละอ่อนตี้จะได้เตรียมตั๋ว ไปแอ่วหั้นแอ่วนี่พ่อง เจื้ออี้เป๋นต้น ดังนั้นก๋านตังหลายเหล่าเนี้ย มันเป๋นก๋านแสดงหื้อเฮาต้านตังหลายหันว่า พระพุทธเจ้าตั้งศาสนาเอาไว้ ตั้งศาสนาเอาไว้ 5,000 พระวัสสาเนี่ย บ่าเดี่ยวก่ำลังได้ 2,568 มันยังบ่ก้อยเตื้อ ศาสนาของเฮาต้านตังหลายนี่จะเจริญรุ่งเรืองก้าวหน้าไปแถมนักหนาปาปานอยู่ เอาหยังมาเป๋นข้อกำหนด เป๋นข้อพิสูจน์ ว่าจากก๋านจัดกิจกรรมตะวานี่ ครูบาอาจ๋ารย์หลายๆ ฝ่ายได้ปากั๋นมา หลวงป้อ หลวงปู่พระครูอุดมสิริทัศน์ วันซืนก็มา มาแอ่วผ่อแอ่วกอยในด้านก๋านจัดสถานที่ เพราะหลวงปู่มีความเป๋นห่วงในด้านก๋านจัดสถานที่ ก็มานั่งอู้นั่งจ๋าหื้อข้อคิด โอ้ ได้ธรรมะหลายอย่างจากหลวงปู่ หลวงปู่ดอย หลวงปู่พระครูปฏิภาณธรรมทิน 3 วันก่อนมาติดๆ กั๋น ด้วยความเป๋นห่วงว่ามันบ่มีอุปกรณ์วัดเนี่ย อุปกรณ์ในก๋านหล่อเตียนบ่มี และมีกับประสบการณ์ว่า เยียะจาใดบ่หื้อมันสับสนต่อก๋านบริหารจัดก๋าน เช่น เอาคนเข้าตางใด เอาออกตางใด คนตี้จะมาหล่อ แล้วเบ้าหล่อนั้นจะเยียะจาใด เอาไหนมา หลวงปู่มีเมตต๋าธรรมหื้อตุ๊ลุงบุญ ตุ๊ลุงอ๋อย สลามูล สลาจวบ มาผ่อมากอย เอาแบบเอาหยังมานำแล้ว มาทำหื้อ ใส่ซิลิโคนใส่หยัง หลวงป้อพระครูสังวรศิลาภิรัตน์ ก็บอกว่า ตี้วัดก็มีเบ้าหล่อเตียน มีนักอยู่ ก็หลวงป้อมีความเมตต๋า แป๋งหื้อแหม 15 บอก 15 ต้น เอามาหล่อ ก็อาศัยบารมีธรรมของหลายๆ ฝ่าย เพราะว่าวัดนี่มันบ่มีวัสดุอุปกรณ์ และบ่เกยจัดงานหล่อเตียนกำเตื้อ เข้าวัสสาเตื้อก็จวนกั๋น เกาะกุ๋มลุมลากั๋น ออกสตางค์ไปซื้อนำแล้ว ไปซื้อเตียนนำแล้วมาตานกั๋น ตานกู้ปี๋ เข้าวัสสาก็ตานเตียน ปี๋ ปี๋ใหม่ก็ตานไม้ก๊ำ อย่างเงี้ย กู้ปี๋ กู้ปี๋มา บ่ได้เกยว่าจะจัดหล่อเตียน หลวงปู่มีความเป๋นห่วงก็เอาผู้มีความฮู้ความสามารถในด้านก๋านแป๋งแบบแป๋งพิมพ์แป๋งอย่างนี้ มาอำนวยความสะดวก ก็ขออนุโมทนา หลายฝ่ายมีความเป๋นห่วงมาแอ่วมาแหวง ผ่อว่าจะจัดจาใด ผ่อว่าจะจัดจาใด มีความเป๋นห่วงว่า โอ้ คนมาแล้วจะนั่งตังใด ก็มาถวายกำแนะนำว่า เออ ตังนี้จะเอาเยียะหยัง อาตมาก็บอกว่าตังนี้จะเอาธรรมอันนี้ ตังเพจะเอาธรรมอันเพ เปิ้นก็บอกว่า มันน่าจะเอาตังนี้มาตังนี้นะเนาะ เหมือนกับเฮาเอาไม้มาฝังเนี่ย ถ้าเป๋นอาตมาก็ว่าเอาตังป๋ายลงก็ได้ เวลาถอดมันถอดง่าย เออ หลายท่านก็บอกว่าเปิ้นบ่เอาตังป๋ายฝังนะตุ๊ลุง เอาตังเก๊าก็ฝัง อ่ะ เก๊าก็เก๊า มันได้ขุดใหญ่หาน้อยเลย ก็ว่ากั๋นไปต๋ามบริบทตี้เปิ้นหื้อกำแนะนำมา ก็ทำไปต๋ามนั้น โดยเฉพาะละศาลาบ้านนี้ ศาลาหลายศาลาตี้มาร่วมด้วยจ้วยกั๋น บางคนก็เป๋นช่างไม้ บางคนก็เป๋นช่างปูน บางคนก็เป๋นตึงสองช่าง แต่อาตมานี่เป๋นกู้ช่างอะ โดยเฉพาะช่างเถอะ ว่ากั๋นไปต๋ามบริบทตี้จะมีความชำนาญในด้านก๋านจ้วยผ่อจ้วยกอย จ้วยกั๋นแป๋ง จ้วยกั๋นแป๋ง ก็ทำกั๋นเยียะเยียะมาจ๋นงานประสบความสำเร็จ แต่ว่าต้านตังหลายตี้อยู่บ้านอื่นเมืองอื่นเนี่ย ก็อาจจะบ่เกยหันก๋านทำงานของปี้น้องศรัทธากับทีมงานบ้านนี้ว่า ปกติงานแล้ว เปิ้นจะละเอาไว้หั้นก่อน วันพูกก็มาแหมกำนึ่ง แต่บ้านนี้เมืองนี้นี่บ่เหมือนกั๋น แล้วละหื้อเก็บ เก็บหมดตี้ต้านตังหลายหันตะวานะ เก็บ ถ้าใค่กู้อย่างกู้อย่าง อันใดจะใจ๊ก็บอกหื้อกั๋นว่า อันนี้เอาไว้นี่ก่อน จะใจ๊งานสรงน้ำธาตุ เช่น โต๊ะเก้าอี้ เก็บเจ็ด แล้วเอาเรียงไว้ เก้าอี้ก็เอาใส่ตั้งละ 10 ตั้งละ 10 อันใดตี้มันเกินก็เอาไปใส่ตี้อื่น มันเกินกว่านั้นก็เอาไปเปาะเจ้าหมู่เจ้าจุมมันหื้อเป๋นตั้งละ 10 ละ 10 เปื้อสะดวกต่อก๋านจัดก๋าน โต๊ะก็เหมือนกั๋น บ่ว่าจะเป๋นโต๊ะไม้ โต๊ะสแตนเลส โต๊ะเหล็ก ต้องเจ็ดต้องล้างกู้ตั๋ว แล้วเอาพักไว้ตี้เก่า พักไว้ตี้เก่า คือหมายความว่า เอาพักไว้ในเต็นท์หั้นเนาะ บ่เอา บ่ย้ายออกจากเต็นท์ไปไหน อันใดตี้มันอยู่นอกเต็นท์ก็จะเก็บเจ็ดเข้าตี้เข้าตาง ตึงหมู่ตึงมวล วันเนี้ยวันติ๊ดจะมาตั้งกั๋นแล้วละ เพราะว่าวันพัดเนี่ย วันปุ๊ดเนี่ย จะจัดงานสรงน้ำพระธาตุ ในศาลาตี้ต้านตังหลายหันตะวา โต๊ะตั้งม้านั่งเก้าอี้ตั้งเรียงกั๋น เป๋นแล็บเป๋นแล็บนั่นนะ แล้วงานเสร็จแล้วก็ เอาเก็บตั้งละ 10 ตั้งละ 10 กวาดปื๊น เอาเครื่องเป่าเข้าเป่า ตั้งแถมใหม่ ตั้งแถมใหม่ ใผมีเฟซบุ๊กอาตมาภาพบึดจะเอาเปี้ย พอเสร็จงานแล้วจะตั้งแถมใหม่ เตรียมพร้อมงานต่อไปแถม นี่คือบริบทของตี้นี่ เต็นท์โรงทานตังหน้าก็จะเตไป เอาไปไหน เอาไปตี้ผามซอ หน้าผามซอ เพราะว่าวันตี้ 25 วันปุ๊ดเนี่ยจะมีซอตวย มีซอตวย เตรียมงานต่อไป เพราะฉะนั้นอันใดตี้จะเอาไปดำเนินก๋านต่อได้เนี่ย ก็จะประยุกต์เอาไปใจ๊ เอาไปดำเนินก๋านต่อได้ อันนี้ถือว่าทำต๋ามกำสอนของบรรพชนตังหลาย เพราะบรรพชนตังหลายสอนเฮาต้านตังหลายมาเจื้ออี้ ตะกี้ต้านผู้อำนวยก๋านสถานีบอกว่าปกติจะเป๋นหลวงป้อพระครูวรธรรมนาถ จะได้มาอู้มาจ๋า มาเตสน์เตสนาอันเป๋นธรรมเมือง ธรรมเมือง เปื้อบ่หื้อรายก๋านละเสียยังกิจกรรมตี้เกยทำ คือฟังกำเมือง เพราะหลายท่านก็ถ้าฟังว่า โห วันนี้ยังบ่ใจ้ตุ๊เจ้าตี้เกยได้ยินเสียงเปิดมาเมื่อเจ๊าเนี่ย อะหยังเป๋นแหมต๋น ก็อย่างตี้ผู้อำนวยก๋านสถานีบอกตะกี้ว่า เปิ้นติดภารกิจตี้จะต้องเดินทางไปตี้อื่น บ่สะดวกในก๋านมาออกรายก๋าน แต่ว่าผู้อำนวยก๋านสถานีวิทยุได้ประสานงานมาว่า วันพูกตี 5 เถิง 6 โมงเมื่อเจ๊าเนี่ย สะดวกต่อก๋านจัดก๋านก่อ ในก๋านออกอากาศ ก็เลยตอบต้านผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาวไปว่า มันน่าจะได้อยู่ แต่ว่านี่บอกว่าน่าจะได้นะ พอมาตะคืนนี่ไข้แดกเลย ลู่เหนื่อย เพราะเหนื่อยกับงานแต่ว่า เตียวขึ้นเตียวล่อง เตียวขึ้นเตียวล่อง หัวก็ดี กึ๊ดก๋านก็ดี ทำอันนั้นก็กั๋วขาดตกบกพร่อง ไปเอี่ยวไปแหว่งแต่ละซุ้ม แต่ละตี้ แต่ละจุดเนี่ย บ่ได้ตั๊กตายปราศรัย บ่ได้ก๋ำแขน บ่ได้แหงนผ่อหน้า บ่ได้อู้จ๋าปราศรัยกับต้านตังหลาย ก็ขอสุมาอภัยตวยเน่อ เพราะว่าต้อนฮับคนหลาย ต้านตังหลายฮู้จัก บางต๋นมาถามอาตมาภาพว่า อันนี้จื้อหยัง เพราะพระนักจัดรายก๋านตะวามาหลายมานัก วันนี้ก็จะนำเอาพระธรรมเตสนาหมอกมุงเมืองผูกตี้สอง ต่อจากวันศุกร์ตะวันนั้น แสดงว่าวันศุกร์หน้านี่จะเป๋นผูกตี้สามละ ใผตี้ฮับฟังรายก๋านวันศุกร์ตี้บ่ฟังตึงวันนี่นะ เพราะเหตุผลของแต่ละท่านมี วันนี้จะเอาผูกถ้วนสอง มาเตสน์เตสนาหื้อต้านตังหลาย ฟังต่อจากผูกตี้นึ่ง ในเรื่องหมอกมุงเมืองต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กิจโฉ มะนุสสะปะติลาโภ กิจฉัง มัจจานะจีวิตัง กิจฉัง สัทธัมมัสสะวะนัง กิจโฉ พุทธปามุทโธ ตีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า อันปากั๋นเข้ามาฟังยังรัสธรรมเตสนาแห่งพระสัตถาพุทธเจ้า อย่ามีใจ๋มืดเศร้าในปาปกรรมอันมืดดำหม่นเศร้า จุ่งอดฟังธรรมพระเจ้าเตสนาหื้อแก่เตวดาและสัตว์ตังหลาย ดั่งจักบรรยายบ่หื้อขาด เปื้อมนุษย์จะได้สุขใจ๋ ดั่งภาษิตไขกล่าวว่า กิจโฉ มะนุสสะปะติลาโภ ดั่งนี้ อัตถะ จี้คานไข ขียาอันได้เกิดมาเป๋นมนุษย์จาติ ก็แสนอันยากนักหนา แม่นอัตตาตั๋วเฮาบ่มีวาสนา ก็บ่ได้เกิดมาเอาก๋ำเนิดเป๋นคน จักตุ๊กข์เววนหลายจาติ ดังนั้นอย่าได้มีความประมาทลาสา ก้อยอดฮักษากายะต๋นแห่งข้า คนมนุษย์จาติ อย่าประมาทลืมตั๋ว อย่าเมามัวตางบาปอันก้าหยาบเสสาม จักปาตั๋ววำเข้าสู่ในห้องอยู่อบาย เป๋นตุ๊กข์ก๋ายตั๋วเก่า ตะลงตุ๊กข์เล่าหลายหน จุ่งรีบกระตำกุศลไว้มาก ก็เตี้ยงหากเถิงสุขสามประก๋าน เป๋นสุขเคียงคานในโลกนี้และโลกหน้า แม่นความหน้าต๋ายไปก็จักได้ไปเกิดบนจั๊นฟ้าเลิศเมืองสวรรค์ เสวยของทิพย์ตันล้ำยิ่ง มีนางฟ้ามิ่งเหลือหลาย มาเป๋นปริวารยายขาบไหว้ ก็เพราะตนได้กระทำกรรมดี แม่นบุญบ่มีเสี้ยงเขต จักเอาเปรตลงมา ก๋ายเกิดเอาก๋ำเนิดเป๋นคน ต๋ามบุญกุศลตกแต่ง หากจ๋ำแนกแบ่งเป๋นมา ก็นับว่ายังแควนจีวิตตัง อันว่าจีวิตแห่งคนเฮา ช่วงวนเว้า บ่มันเตี้ยง ฮู้ความเหี่ยงไปมา ต๋ามดั่งคาถาบทถ้วนสอง หากมาฮับรองว่า กิจฉังมัจจานะจีวิตัง อันว่าจีวิตแห่งคนเฮา เป๋นของตี้หายากแสนลำบากนักหนา ก๋านฮักษาก็เป๋นตุ๊กข์ บ่มีหว่างสุขสักครา เป๋นตุ๊กข์เมื่อมายามเกิด ตุ๊กข์ล้ำเลิศเมื่อเฒ่าแก่เจ็บต๋าย ตุ๊กข์ตังหลายมี ตุ๊กข์เมื่อปากตานเจียรจ๋า ตุ๊กข์เมื่อได้กล้าพรากห้อง เป๋นตุ๊กข์อันผ่องหาไม่ ความตุ๊กข์ไต่ติดต๋าม เป๋นตุ๊กข์เลี้ยงคาบเน่าแห่งตั๋วเก่ารูปขันธ์ บ่มีอันจักมันเตี้ยง ฮู้ความเหี่ยงไปมา บึดนึ่งก็มาต๋าย บึดนึ่งก็มาเกิด บางจาติก็ประเสริฐนักหนา เป๋นกษัตรานักปราชญ์ บางจาติก็ได้เกิดเอาก๋ำเนิดทริกะจาติ เป๋นตุ๊กข์ยากโดยเวียกโดยก๋าน บ่มีตี้สำราญแสนลำบาก ตุ๊กข์เลี้ยงปากก็ปอมันนะ จ๋ำเป๋นได้ซื้อๆ ขายๆ เปื้อเลี้ยงรูปกายคาบเน่า เป๋นตุ๊กข์เล่าหลายตี้ ยามเมื่อมีเมียและลูกหลาย คันบ่มีสมบัติหลายมากล้ำก็แสน ตี้จักลำบากหัวใจ๋ ตุ๊กข์ถนัดใจ๋เหลือขนาด กันว่าเข้าของมีมากก็ยังดี บางทีก็เป๋นโรคาพยาธิ จีวิตพรากจากตน แสนกังวลร้อนไหม้ จับลางเตื้อต๋ายแต่ในต๊องมารดา บางพ่องนั้นนาเกิดมาก็ต๋าย อายุบ่ตันเถิงขวบเข้า อายุแห่งเจ้ายังบ่ตันเถิง 20 ปี๋ บางพ่องก็เป๋นบ่าวเป๋นสาว หน้าต๋าขาวสะอาด ก็มรณะต๋ายไป บางพ่องก็อยู่ยังวัยก๋างคน อายุ 30-40 ปี๋ ก็มาหนีต๋ายจากได้ พลัดพรากลูกผัวเมีย บางพ่องก็ต๋ายเสียเมื่อยามเป๋นสลมนักบวช บางพ่องก็มีอายุเถิงเป๋นป้ออุ๊ยแม่อุ๊ย มีลูกหลานหลาย จิ่งเถิงความต๋ายเป๋นตี้แล้ว ใผผู้ใดจักกล้ากาดแก้วบ่ต๋าย นั้นก็ตึงบ่มี แม้นว่าเข้าของเงินคำมีมากหลาย จักเอามาแลกจีวิตไว้ก็จักเป๋นไป ตึงบ่ได้แลนา เถิงจักมาวอนสาขาบไหว้ หรือว่าฮ้องไห้วอนขอ จีวิตมันก็ตึงบ่ฟัง แม่นองค์พุทธัง ต๋นสักสวาทพระวิราชเจ้าศาสนา ก็ยังมรณะต๋ายจาก ดับมรณะขันธา เข้าไปสู่นิพพานาเวียงแก้ว บ่กล้ากาดแก้วคืนมา จีวิตัง อันว่าจีวิตแห่งเฮานี้นา เป๋นของหายากได้ มีความลำบากตี้จักฮักษาไว้ ก๋านตี้เฮาได้มีอายุรอดมาปูนอี้ ได้มาเถิงนั่งนิดนี้ฟังธรรม ก็เพราะว่ากุศลกรรมปายหลังอันเฮาได้กระตำมา จึ่งมีอายุยืนนาน บ่ได้เป๋นคนผานตุ๊กข์ยาก บ่ได้กั้นอยากเผาผลาญ ย้อนว่าบุญตานนั้นเฮาได้หื้อตานไว้ปางก่อน บุญนั้นส่อนตวยมา เหตุนั้นนาเฮาตังหลายจุ่งอย่าได้ประมาท อย่าได้ละพรากศาสนา หื้อหมั่นฮักษาศีลภาวนา หื้อตานไปต๋ามสติกัญญา ต๋ามแต่ได้ต๋ามดั่งพระเงาไท้สั่งสอนไว้ หื้อกระตำต๋ามแต่ได้แห่งต๋น ก๋านกระตำบุญกุศล บ่ว่าหื้อคัดเข่ง บ่ว่าหื้อใผได้เร่งกระตำได้ คนนั้น คนใดกระตำคนนั้นก็ได้ไปเหมือนของกิ๋นเลี้ยงต๊องเลี้ยงไส้ คนใดกิ๋นก็อิ่มต๊องคนเดียว ใผเตียวตางใดไก๋อิดหิวก็ไก๋แก่คนนั้น ป้อแม่ทำลูกไว้ลูกจักบ่ได้กระตำต๋าม นอกจากความยินดีและอนุโมทนาเต้าอั้น บุญอันนั้นก็จักแผ่กว้างไปเหมือนดั่งเฮาต๋ามไฟไว้หื้อผู้อื่นใค่ได้ก็ต๋ามเอาไป ส่วนว่าไฟนั้นก็บ่เสี้ยงมีดั่งเก่า ก๋านตี้เฮาอนุโมทนาอย่างเดียว ต๋ามดั่งภาษิตกล่าวไว้ว่า สุโข ปุญญัสสะ อุจจโย ก๋านตี้อบรมกระตำบุญไว้มาก ย่อมได้เถิงสุข บ่มีตุ๊กข์สักเตื้อ ก๋านจักเจื้อในบุญกุศล ก็เปื้อได้สดับฮับฟังโดยสัจจัง มันเตี้ยง บ่หลีกเลี่ยง ฟังต๋ามระบำ ฮู้ง่ายใจ๋บ่หน่าย ก๋านกุศล ต๋ามดั่งภาษิตทุพนธ์กล่าวไว้ว่า กิจฉัง สัทธัมมเตสนัง ก๋านเข้าใจ๋ในธรรมนั้นเป๋นของเข้าใจ๋ยาก ต๋ามกรรมวิบากของเขาได้กระตำมาปางเมื่อภิกขุมาเตสนา ศรัทธาบ่มาใก้ก็เสียเป่าเสียดาย บางเตื้อนั่งฟังอยู่ก็บ่ฮู้เรื่อง ก็เพราะว่าใจ๋นั้นบ่น้อมเนื่องในธรรม เพราะเอาธรรมตั๋วนอกมาออกหลอกตั๋วกวนตั๋วเก่า กวนตั๋วเก่ากวนเก่าไปมา ป่อยหื้อภิกขุเตสนาองค์เดียว บางเตื้อไปเกิดในดงเขียวป่ากว้าง บ่ได้มาใก้ศาสนา กิเลสตัณหาก็มาถมแน่นถมหนา บ่ได้มาใก้ศาสนา ลวดเป๋นคนนะ อันธพาลาใบบอด บ่ฮู้รอดกุศล ใจ๋วิวรณ์มัวมืด เป๋นคนมืดไปมืดมา บางเตื้อเกิดมาหูหนวก ก็นับเข้าพวกกรรมวิบาก ก๋านมานั่งฟังธรรมนี้ก็ยิ่งยากนักหนา บ่ฮู้เรื่องลาเรื่องราว ก็นับเนื่องเข้ามาในตุ๊กข์โห บางคนเซโซเข้าวัดบ่ได้ต๋ามพุทธภาษิตว่าไว้ว่า เฮาแก่แล้วข้าก็อิดก็หิว เจ็บหลังเป๋นไอ จักนั่งเมินก็บ่ได้ ก๋านวัดก๋านวาก็เลยลวดบ่ได้มาใก้ มักกิ๋นแต่เมรัยน้ำเหล้า กั๋นเขาต๋ายไปก็บ่กล้ากาดแก้ว ไปตกอยู่ห้องอบายแต๊ดีหลี เหตุนั้นนา เฮาได้เอาตั๋วก๋ายมาเกิด เอาก๋ำเนิดเป๋นคน ก็มาเป๋นมงคลวิเศษ ได้เอาต๋นตั๋วเพศมาปบศาสนา และมีปัญญา มานั่งฟังยังรัตธรรมเตสนา พระพุทธเจ้าก็จุ่งอย่ามีใจ๋เศร้าโศกา ฟังพระธรรมเตสนาแล้วก้อยแป๋งใจ๋ผ่องแผ้ว ปฏิบัติไปต๋ามโดยจิตใจ๋งามล้ำยิ่ง เป๋นศรัทธามิ่งยินดี หื้อมีก๋ายาวิธีสะอาด ลู่กองนักปราชญ์ปัณฑิตา เพราะศาสนาแห่งพระพุทธเจ้า ก๋านตี้ได้เกิดมาปบศาสนานั้นเล่า ก็แสนยากนักหนา กันบ่มีวาสนานำมาเกิด เอาก๋ำเนิดเป๋นคน แม่นองค์ปุทธาต๋นผาเสริฐได้เสด็จมาเอาก๋ำเนิด ลู่ไญยธรรม ก็ได้อาศัยบุญกุศลกรรม ตี้ได้บำเพ็งปารมีธรรม หอบยับเอาไว้สังขยาได้สี่อสงไขยปายแสนมหากัป ก็จึงได้มาตรัสผญาสัพพัญญูตญาณ ได้มาเป๋นครูแก่โลก ก็นับว่าเป๋นโจคแห่งเฮาตังหลาย จีวิตเฮาบ่ต๋าย ก็ได้มาปบศาสนาพระพุทธเจ้า เหตุนั้นเล่าจึงว่ายากนักหนา ต๋ามดั่งพุทธฎีกาว่าไว้ กิจโฉ ปุทธานะมุปาโท ดังนี้ พระพุทธเจ้า ในแต่ละต๋นแต่ละองค์ได้เสด็จลงมาเกิด ลู่แจ้งเลิศยังธรรมก็แสนยากนักหนา เหตุนั้นนาตี้เฮาได้เกิดมาปบศาสนาต้านแล้ว ได้ปบยังแก้วสามประก๋าน เป๋นของเจียงคานล้ำยิ่ง เหลือกว่าแก้วตุ๊กสิ่งในโลกา แม่นแก้วธรรมดาก็ยังลุม้างลุแตกแหงไป แม่นจักเอาไปตวยก็บ่ได้ บางเตื้อก็ถูกโจ๋รลักเอาไปก็ลวดสูญหาย หาความสบายก็บ่ได้ แม่นว่าหื้อเอาแก้วตังสามเหล่านี้ไว้ ก็จักประเสริฐมากปวงลวงลาย ต๋ามดั่งนิยายธรรมสอนไว้ว่า ยังมีจายสองคน เตียวดงบนก๋างป่าดงดี อันมีเสือหมีล่าไปมา ส่วนจายสองคนนั้นนา คนนึ่งถือยังผีวิสาจ แถมคนนึ่งนั้นนา มีปัญญายอดยิ่ง ได้เอาแก้วมิ่งสามประก๋าน เมื่อกาละเตียวตางไปนั้น ก็เป๋นกาละเวลาอันค่ำอันมืด ต่างคนก็ต่างเซาะหาตี้นอนแห่งต๋น ส่วนคนผู้ถือผีวิสาจก็เตียวไปมาหาต้นไม้ใหญ่ต๋ามมักใฝ่แห่งต๋น แล้วก็เววนขาบไหว้ขอหื้อผีอันอยู่ต้นไม้ฮักษา ส่วนคนตี้นับถือศาสนาก็ไปหายังตี้นอนอันบ่ไก๋กั๋น แสวงหาใบไม้มาปูลาด เมื่อจักนอนก็นมัสก๋านขาบไหว้ กึ๊ดเถิงคุณพระไตรรัตนแก้วเจ้าตังสามประก๋านว่า อิติปิโส ภะคะวา ต๋ามโลกคบยำน้อมไหว้ สวากขาโต สุปฏิปันโน พร้อมจุประก๋าน ตกก๋างคืนมาลอด อันว่าหมู่เสือหมีฝูงหมูป่า ก็มาแอ่วล่าแสวงหากิ๋นยังปุญจาอาหาร ก็ไปปบปานใส่คนถือผีอันนอนอยู่เก๊าไม้ใหญ่ ผีอาศัยอยู่ตี้หั้น หันเสือจักมาขบกาบกั้น ผีตั๋วนั้นก็อื้อคางว่า อย่าเอาไป เข้ามาอาศัยฝากตั๋วไว้กับข้า แล้วเสือก็กากาดเกี้ยวหนีไป ซ้ำมาปบใส่คนถือไตรรัตนแก้วเจ้าสามสิ่ง เสือก็กึ๊ดว่าจักกิ๋นเป๋นอาหารลำยิ่ง เสือก็ไปเข้าใก้ บังเกิดความสงสาร ลวดยั้งอยู่ใจ๋ร้อนว่าอู้ ตังตั๋วมีใจ๋กั๋วลำยิ่ง ก็กับลังวิ่งเววนไปหาคนตี้ถือผีแถมเล่า ผีก็ว่าดังเก่าเหมือนลาง เสือก็เป๋ปังเข้าใก้ จึงปิ๊กไปสู่หายังคนตี้ถือรัตนาไตรแถมเล่า เสือก็เฒ่าก็มีความสงสาร จ๋นปอเดิ็กปอเมินนาน จึงซ้ำเข้าไปหายังต้นรุกขาต้นไม้ ผีก็ไปยุกยู้ยังจายผู้นอน บ่มี บ่อาวรณ์ร้อนรีบ ผีมันก็งีบหลับไป เสือก็ได้กั้นกาบเอาจายผู้นั้นถือผีวิสาจไปกิ๋นเสียบนดอยลูกใหญ่ ผีนั้นตื่นขึ้นมาก็เลยไล่ไปบ่ตันเสือ เสือก็ลวดกิ๋นอิ่มไส้ ก็เพราะจายนั้นนับถือแก้วตังสาม ลวดบ่ต๋ายไป ส่วนจายผู้ถือไตรรัตนาก็หลับอยู่ขนคะคู่สบายต๋น ก็เพราะกุศลแก้วเจ้าตังสามสิ่ง จีวิตจึ่งได้สบาย เหตุนั้นคนเฮาตังหลายก็อย่าได้ประมาท ก็หื้อปากั๋นเจื้อพุทธโอวาท อย่าได้ถือผีวิสาจจักเสียที แห่งเฮาปางเป่าต๋ามดั่งนิยายเล่าสอนมา จุ่งปากั๋นนับถือแก้วเจ้าตังสามตี้นี้อันเป๋นดีนักหนา หื้อได้เจื้อมั่นในศาสนา มีศรัทธามั่นแก่น มีปัญญาแล่นในธรรม เจื้อกำแล้วเป๋นใหญ่บ่มีความมามักใฝ่ในผี ปฏิบัติต๋ามวิธีกำสอนแห่งพระภูธรพุทธเจ้า โอวาทเล่านั้นมีสามประก๋าน กล่าวแต่บทประธานตั๋วใหญ่ อันได้แก่ สัพพะปาปัสสะ อะกะระณัง กุสะละสูปะสัมปะทา สะจิตตะปะริโยทะปะนัง เอตัง พุทธานะสาสะนัง ดังนี้ ห้ามว่าบ่หื้อกระตำบาป หื้อกระตำกุศล หื้อฮักษาจิตต๋นหื้อสะอาดต๋าม อันนี้เป๋นโอวาทกำสอนแห่งพระพุทธเจ้า บทเก๊าว่าบ่หื้อกระตำบาป คือบ่หื้อกระตำความชั่วตังหลาย อันเป๋นก๋านกระตำร้ายแก่ตั๋วเก่า จักเป๋นตุ๊กข์เล่านานา มันหากมาเกิดโดยก๋ายวาจ๋าใจ๋อันหยาบ ผู้กระตำบาปก็นับว่าหาบของหนัก ต๋ามคาถาบาทบทสองว่า หื้อกระตำบุญกุศลเต้าอัน ตั๋วกุศลได้แก่ปัญญาดี ฮู้วิธีบุญและบาป มีใจ๋ฉลาดตางดี บุญนั้นได้แก่ใจ๋ขาวใสสะอาด บุญเป๋นธรรมชาติ บ่มีตั๋วมีก๋าย บ่มี มีแต่จื้อบ่ดายเต้าอัน คนใดกระตำคนนั้นก็ได้บุญอยู่ภายใน กันบุญมีตี้ใผ ก็มีหน้าต๋าสดใสจมจื้น หลับมาเถิงหลับตื่นมาใหม่ก็ยังดูใสผ่องใสดีงามดี เพราะบุญอาศัยตั้งอยู่ดี เวลาอู้ฟู่ก็ม่วนเพราะเสียงหวาน หุมกระตำตานบ่ขาดต๋ามธรรมชาติเจ้าของต๋น มีต๋ามนาบาลีบอกไว้ว่าหื้อฮักษาจิตใจ๋ขาวสะอาด อย่าได้เฟือนไปตางบาป เพราะใจ๋เป๋นธรรมชาติหลงใหล จะเตียมไปก็เหมือนวอก มันจ้างหลอกหลงใหล ต๋ามต้านบอกว่าหื้อเอาสติมัดจิตใจ๋ผูกโดยสมาธิ มีปัญญาแอบมา มีปัญญาแอมชั่วกล่าวว่า จึ่งจักมาบ่ง่าวมัวผัน เพราะใจ๋สำคัญตั้งอยู่ จักจ๋าฟู่อู้กับใผ ก็เพราะว่าหัวใจ๋มานำส่งกั๋น ใจ๋ขาวสะอาดโล่งก็ดูดี ต๋ามบาลีว่า ใจ๋เป๋นใหญ่ในก๋าย กั๋นใจ๋ต๋ายไปจาก ก็เหลือต๋ายแต่รูปคาบนั้นยังร่างก๋าย คนตังหลายก็ว่าผีต๋ายเป๋นหมู่ เพราะใจ๋บ่ตั้งอยู่ในก๋าย เหตุนั้นเฮาตังหลายอย่าได้ประมาท หื้อปากั๋นหมั่นสังวาสฟังธรรม รักษาศีลภาวนาไปอย่าขาด เมื่อพญามัจจุราชบ่ตันมาเถิงต๋น ก็หื้อหมั่นกระตำกุศลไว้ ถ้ากั๋นต๋ายก็จักได้ไปเกิดบนสวรรค์จั๊นฟ้าเลิศเมืองบน ย้อนบุญกุศลผันอันต๋ามตอบ อันเฮาได้กระตำจอบในเมืองคน ต๋ามดั่งพระตัสสะพลนะ สอนเอาไว้ว่าบุญนี้ตกน้ำก็ตึงบ่ไหล ตกไฟก็ตึงบ่ไหม้ โจ๋รผู้ร้ายจักเอาไปก็บ่ได้ บ่เหมือนสิ่งของเงินทอง หื้อหมั่นกระตำไปเตื้อเล็กเตื้อน้อย มาปางเมื่อสุดท้ายก็หากมีหลาย อย่าได้หื้อจีวิตสูญหายเสียเปล่า อย่าป่อยอายุเฒ่ากวางใน จุ่งหื้อญิงจายหนุ่มเฒ่า ได้ขัดก๋ายวาจาใจ๋หื้อหมดใสสะอาด หื้อได้เป๋นมนุษย์จาติคนดี เหมือนว่าเฮาขัดสีของเก่า หื้อมีวรรณะเล่าหมดใส ต๋ามภาษิตไขกล่าวว่า ของเก่าแล้วเอามาขัดสี ใจ๊เป๋นของดีสืบไปไปหน้า บ่อย่าจะแลนา ตี้นี้จักจาไขกล่าวเรื่องหื้อตานรักษาศีล ต๋ามดั่งพระมุนินทร์ได้สำแดงไว้ จักเป๋นไม้ไต้หื้อได้เฮาปฏิบัติต๋าม ไปจะใจ๋หื้อมีก๋ายวาจ๋างามผ่องแผ้ว ตางนั้นแป๋ว่าสะอาดแล้วจึงเข้า ซึ่งเข้าของเป๋นไปต๋ามคันลองฐานะถ้วนถี่ บ่มีความตระหนี่เข้าของ ต้านจ๋ำแนกไว้เป๋นสองประก๋าน คือว่าอามิสทานและธรรมทาน อามิสทานนั้นคือหื้อเข้าของเงินทองยิ่งปัจจัยเป๋นตาน พร้อมโดยโภชนาหารตุ๊กสิ่ง ถวายเป๋นตานแก่ผู้มีศีลเจียงคานสะอาด และคนตุ๊กข์ยากอนาถา ตังปิต๋ามารดาป้อแม่ผู้เฒ่าแก่ตี้มีบุญย่อมมีอานิสงส์สนองธรรมทานของสองได้แก่ผู้ฮู้กองนักปราชญ์ มีปัญญาฉลาดในธรรม ได้แนะนำผู้อื่นหื้อจมจื้นในธรรม ฮู้วิธีกรรมบุญบาปต๋ามสุภาพกองดี ต๋ามบาลีไขกล่าวสำแดงข่าวธรรมเตสน์ในโขงเขตกำสอนอันบวรคืนเก๊าว่าศีลนั้นเล่าได้แก่พุทธบัญญัติเป๋นของขัดก๋ายวาจา หื้อสะอาดบ่หื้อผิวพาดลงไหล ต๋ามดั่งต้านไขมีห้าข้อ มีศีลห้า ศีลแปด ศีล 10 ศีล 227 แวดเข้ากั๋นเปื้อรักษาก๋ายวาจาใจ๋ของใผมันต๋ามจักปฏิบัติได้ ในตี้นี้จักกล่าวแก่ศีลห้าประก๋าน ศีลข้อตี้นึ่ง คือว่าปาณาติปาตา อย่าได้บุบได้ตี๋ยังอินทรีย์สัตว์อื่นหื้อมีจีวิตจมจื้นขุนนา อทินนา ข้อสอง หื้อเว้นจากลักเอาเข้าของคนอื่น หื้อมีความจมจื้นแต่ของเฮา อย่ามัวเมาโลภเอาของต้าน หื้อได้กึ๊ดอ่านหิหาเอาคนเดียวจึ่งดีงาม กาเม ข้อสาม หื้อเว้นจากปาณาผัวเมียคน ประเวณีผัวเมียคนอื่น หื้อมีใจ๋จมจื้นแต่ผัวเมียตั๋ว อย่าได้เมามัวกับโดยคนอื่น จักปากั๋นแตกตื่นผิดเถียงกั๋นบ่ดี มุสา ข้อสี่ เว้นจากกำกล่าวมุสา มักว่าจุล่ายต้านบ่มีหลักฐาน หื้อมีปากหวานจื้นจ้อย ดังน้ำเผิ้งน้ำอ้อยจื้นเย็นใจ๋ กำอันใดเข้าจื้นสู่ หื้อเลือกแต่กำดี กำบ่มีอย่าได้นำออก กำสอกกอกใผบ่ได้นับถือเจื้อนา สุราเม ข้อตี้ห้า หื้อเว้นจากกิ๋นเมาและเมรัย คือสุราเมรัย อันเป๋นตี้ตั้งแห่งความประมาท ผู้เป๋นนักปราชญ์ควรงดเว้นหนีไกล อันว่าจะเป๋นพยาธิ กั๋นกิ๋นกับยาก็ได้ ต๋ามตี้ต้านสอนไว้ ควรฮู้จักประมาณ คนกิ๋นเกินนานเมินนานบ่ขาด เป๋นก๋านเอาพยาธิมาใส่ตั๋ว หื้อต๋ามัวหม่นเศร้า ก็เพราะเหล้าเผาตังใน ลวดเป๋นอิดเป๋นไอติดปอด ไส้ทนบ่ได้ ลวดต๋ายไป เหตุว่าสุราเมรัยเป๋นเหตุปาหื้อป๊นเขตเมืองคน พระตัสสะพลจึงห้ามแขวด อันว่าศีลข้อตี้สอง ข้อนั้นว่าศีลนาตี้แปดบทสอง เป๋นกำสอนแก่กาเปื้อ จากศีลห้างามล้ำเป๋นศีลมิ่ง อุปาสกะอุปาสิกาผู้มีผญา บ่หื้อศีลกาขาดจากต๋น ต๋ามดั่งพระตัสสะพลสอนวิธีบอกไว้ว่า วิกาละโภชนา ได้แก่เว้นจากกิ๋นข้าวในเวลาวิกาล บ่หื้อกิ๋นโภชนาอาหารตุ๊กสิ่ง ต๋าวันบ่ายแล้วก็บ่จิ่งกิ๋น บ่ได้นัจจคีและมาลานั้นไส้ เว้นจากเหน็บดอกไม้ต๋านา ลาบไล้ของหอม ดูก๋านฟ้อนรำดีดสีตี๋เป่า เป๋นของยั่วเย้าตัณหา ข้อนึ่งนั้นนา อุจจา เว้นจากก๋านนอนตี้สูงตี้ใหญ่อันดี มีสลีอันยัดโดยงิ้วฝ้าย อันจะเกิดผลร้ายหื้อศีลหมองมัว ต้านผู้ใดปฏิบัติต๋ามกองศีลสำแดงมา บ่คลาดแคล้วหื้อขาดสูญหาย จักได้อานิสงส์หลายประก๋านหลายสิ่ง คือว่าเป๋นเตวดาต๋นยิ่งอยู่บนสวรรค์ มีโภคาเข้าของจุสิ่งแล้วจึงจักได้เถิงนิพพานในอนาคตกาลอันจักมาปายหน้า เมื่อสมปานแก่กล้า ก็จักได้สุขมากหลวงหลาย ดั่งบรรยายมานี้ บ่อย่าจะและนา นิฏฐิตัง ขีญา อันเตสน์เตสนายังธรรมดวงจื้อว่าหมอกมุงเมืองผูกถ้วนสอง ก็บังคมสมเร็จเสด็จ ต้านศรัทธาตังหลาย ก็ได้ฟังธรรมเตสนาผูกถ้วนสองในเรื่องหมอกมุงเมือง เป๋นตี้บัวละมวลลงไป ขอประกาศข่าวสารงานบุญหื้อต้านตังหลายได้ฮับทราบโดยทั่วกั๋นว่า ในวันตี้ 25 ตี้จะเถิงคือวันปุ๊ดตี้จะเถิงนี้นั้น วันนี้วันอาทิตย์ละ ก็จะมีงานประเพณีสรงน้ำพระธาตุตี้วัดแม่ฮ่องไคร้ วัดของอาตมาภาพนี่ ตั้งแต่เมื่องายเป๋นต้นไปละเน่อ ใผบ่ติดภารกิจก๋านงานอันใด ก็หื้อปากั๋นมาร่วมทำบุญสุนตานตวยกั๋นเน่อ ถ้าว่าติดภารกิจก๋านงานใดก็บ่ว่ากั๋น ก็เจิญจวนต้านตังหลายเน่อ ตั้งแต่ 9 โมงเป๋นต้นไป แล้ววันตี้ 27 เปิ้นจะมีพิธีมอบสัญญาบัตรพัดยศตี้วัดพระนอนขอนตาล ตุ๊เจ้าหลวงหลายวัดได้ฮับแต่งตั้งสมณศักดิ์หื้อเป๋นพระครูจั๊นต่างๆ ตุ๊เจ้าหลวงวัดโป่งวนาราม โป่งห้อม เป๋นคนต้งซ่านเมืองฝาง ได้มาเป๋นตุ๊เจ้าหลวงวัดโป่งห้อม เปิ้นได้ขอสมณศักดิ์หื้อเป๋นพระครูสัญญาบัตรจั๊นโท เปิ้นจะไปฮับในวันตี้ 27 ตี้วัดพระนอนขอนตาล แล้วเมื่อแลงจะมาแห่จากสนามกีฬาหมู่บ้านไปตี้วัดโป่งวนารามโป่งห้อม ก็เจิญจวนต้านตังหลายเน่อ เอาโฮงตานไปตั้งพ่อง ไปฮ่วมขบวนตวยเปิ้นพ่อง วันตี้ 27 แล้วก็วันตี้ 29 เมื่องายก็ไปฮ่วมฉลองสมณศักดิ์กับต้านพระครูสุภัทระ รัตนรังสี ก็ว่าสุภัทระรังสี ลืมไปละ เปิ้นได้เลื่อนจากพระครูสัญญาบัตรจั้นโท เป๋นเจ้าอาวาสวัดราษฎร์ พระครูสัญญาบัตรจั้นเอก ตี้วัดจอมธรรม อำเภอแม่ออน แล้วเมื่อแลงมาก็ไปร่วมขบวนแห่ต้านพระครูถาวรรัตนรังสี วัดถาวรรังสีม่วงโตน ตำบลแม่ฮ้อยเงิน เปิ้นจะแห่ตั้งขบวนแห่จากเทศบาลไปตี้วัดถาวรรังสีม่วงโตน ใผว่างก็ไปฮ่วมก๋านฮ่วมงานตวยกั๋นเน่อ ในวันตี้ 29 ก็ต้องขออนุโมทนาขอบคุณแถมรอบนึ่ง ตี้มาฮ่วมกิ๋นฮอมตานตวยกั๋นตะวา ในงานหล่อเตียน ประเพณีหล่อเตียนวัสสา ก็อนุโมทนากับทุกภาคส่วนเน่อ บ่ว่าจะเป๋นคฤหัสถ์และนักบวชตังหลายตี้มาฮ่วมก๋านฮ่วมงาน ได้จ้วยเหลือเฟือฟายเอาข้าวป๋าอาหาร แนะนำในสิ่งต่างๆ ก็ขออนุโมทนา วันนี้ใจ๊เวลาของตางสถานีมาครบถ้วนขบวนก๋านละ บ่เปิดโอกาสหื้อใผได้โทรมาเตื้อ เอาไว้วันศุกร์เนาะ ก้อยว่ากั๋นแถมใหม่ ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน ขอต้านตังหลายได้อยู่สุขบานหวานใจ๋ มีอายุมั่นขวัญยืน อยู่ก้ำจูดูยังวรพุทธศาสนา จ๋นเสี้ยงจิรกาลยืนยาวนานนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง